講過南乳冬筍爬豆苗。材料：新鮮冬筍、豆苗、南乳、南乳汁、蒜蓉、薑蓉。做法：新鮮冬筍削去外皮，用清水洗乾淨，放入滾水中煮至熟透，撈起切成小塊備用。豆苗用清水洗乾淨，擎乾水分備用。南乳混和南乳汁，搓爛成蓉，加入2茶匙砂糖，拌攪備用。起油鑊，燒熱油，爆香蒜蓉及薑蓉，再放下南乳醬，爆香。放下鮮冬筍後，翻炒至入味，注入適量清水，燜煮片刻，再加入糖適量、麻油、胡椒粉各少許調味，上碟備用。煲中注入適量清水，猛火煲滾，加入適量嘅熟油，再放入豆苗，煮至熟透軟身，撈起擎乾水分，放於碟上，再把冬筍排放於豆苗上面，淋上汁液，即可食用。呢個就係南乳冬筍爬豆苗。咁就你新鮮冬筍咧，中意食幾多咪煮幾多咯，係咪？豆苗都係啊，中意幾多咪落幾多咯。南乳咁你中意幾多味道嘅落幾多件咯。嗰啲南乳汁嗰啲蒜蓉啊嗰啲自己調校，薑蓉嗰啲都係。咁就係呢個就係南乳冬筍爬豆苗。多謝觀看、訂閱、點讚。拜拜。